배우 진서연의 다이어트 식단, 뭐가 다를까? 채소 본연의 맛에 집중한 자연식물식, 진짜 건강을 위한 선택이에요. 당근, 고구마, 가지, 애호박, 브로콜리, 양배추, 표고버섯까지 먹기 편하게 원하는 대로 썰어서 10분만 찜기에 찌면 끝. 자연의 맛을 그대로 담아냅니다. 들기름, 간장, 다진 마늘, 올리고당으로 담백한 들기름 소스 만들어 10분간 찐 야채에 뿌려주기만 하면 건강한 한 접시 완성. 먹고 나면 속이 가볍고 몸이 건강해지는 느낌. 나를 위한 건강한 진짜 식단이 궁금하다면 나하소 채널 구독과 좋아요 잊지 마세요.